里月未曾如掌空内，成败因仇恨爱，怎去篡改从幻变的世代。既然难得你在，何事天地偏偏换我来。谁和谁推弓引箭，覆雨翻海，谁和谁追心刻骨，但未敢爱。谁祈求腥风血雨再尽花开，以血赤胆从无可替代。横越长空越深海，任是归去有来，渐漫从一刹张开，以后必更精彩。岁月尘灰染于腮，故事总有你在，记住如果要分开再回来。军师，当你成功说服孙权结盟之后，我打算我军由陆路正面攻入，孙权的东吴水军由淮河侧边支援攻击。主公，孔明嘅想法同主公嘅部署恐怕两者不能并存，而且仲要主公嚟屈就。你系想我屈就孙权之下，你要我将抗曹意思、盟主之位让俾孙权？系。只要养出勤王正统的称号，我相信孙权就会答应结盟，我们就可以达到歼灭曹贼、匡扶汉室、拯救天下苍生的宏愿。成大事，不拘小节。我刘元德早已将个人荣辱置诸脑外。主公仁德兼备，天必将降大任。一时的委屈，只为了等待更好的时机。但愿如此。黑曹衙门是接见外宾，即是我乡下的外交部啦。外交部都咁市正，爆都唔知系东。孔明拜见尚书大人。我并唔系尚书大人，我只系负责接待各位嘅黑曹书座。我家主公有要事想同尚书大人商讨，麻烦转交俾尚书大人。好，我哋会逗留喺柴桑，静候尚书大人嘅安排。根据程序，凡系外宾书函。都需要先上呈左客管领，再上呈右客管领，再上呈左字礼郎，再上呈左字礼令，上呈右上呈，未呈到眼擎擎，最后就会呈上俾尚书大人过目。你哋可以先回江下，慢慢静待消息。哇！嗰个咁嘅烂鬼官仔啊，同我乡下啲高官一样咁官僚，系咁玩我哋。一个客从衙门分工都咁精细，层层叠叠，都唔壮大多年。我哋细弱，难怪佢哋唔放我哋在眼内。一定要再想办法，见到客曹尚书为止。你哋继续商议，我要同贤侄商谈荆州牧百日祭嘅事。啊，主公，人都走咗咁耐啦，仲搞啊？当日荆州牧光逝，战况急乱，丧礼草草了事。贤侄佢一直心存歉疚，今次举行百日祭就系要尽点孝心，以表悼念。哦，悼念晚会。不过贤侄佢唔想劳民伤财，所以百日祭都系一切从简。孔明反而认为百日祭应该隆重其事。若然隆重其事，其他州牧太守必然会派重臣嚟江下吊唁。冇错，依照礼仪规格，百事为大，唔理强弱大小，都唔都要派客曹尚书嚟。系，军师好计，兜兜咪仲有一走。呢招顺水推舟，好。嚟嘅都嚟曬啦，個客曹尚書仲未到嘅。禮節有關，佢不能不到。主公，收到消息，客曹尚書今日唔會嚟啊！點會咁噶？我哋今日豈不是白費心機？主公都唔私自嚟咗，剛才又話客曹尚書唔會嚟嘅，究竟邊個消息先係真嘅？
在下老叔，系奉主公会稽太守孙权之命前去吊唁。有心，请。老叔个名又老又叔，佢系东吴嘅重臣，孙权身边嘅得力军师。点解会系佢嚟嘅？老军师，诸葛军师有礼。久闻老军师大名，刚才解围酒期间，好想同老军师好好倾谈，可惜人多不便。客气客气。我明白客曹尚书必然系公务缠身，所以无法前来。但按理都冇理由劳烦老军师你代为出席。尚书唔系事务，而系我故意安排佢缺席，因为我想亲自嚟江夏同你见面。我老叔讲嘢素来唔会转弯抹角，我睇咗诸葛军师留喺客曹衙门嘅书函。老军师系刻意逗留，其实系等我嚟揾你。看得通透，诸葛亮果然名不虚传。有你呢个人才，若然结盟成功，对东吴真系百利而无一害。老军师，你赞同结盟？如今东吴兵力富足，就算曹操挥军南下，相信亦能抵抗。但系我眼见曹营日益壮大，反观我哋东吴将领，因为偏安多年，耽于安逸，我担心几年之后，众将领个个土满肠肥，再唔识行军打仗，到时曹军来犯，东吴就境况堪虞。老军师咁有远见，我哋结盟一定大事可成。系，但系我主公吴侯佢绝顶聪明，唔会唔明白形势，唔会唔明白曹操嘅野心。主公嘅心思系点，无从猜测。而且结盟与否，始终要佢一锤定音。孔明知道，老军师就将呢个重任交托俾孔明，我一定全力游说李家主公。好。贵客需要添茶，抑或糕点呢？哦，伸个懒腰啫。贵客系咪见唔舒服，使唔使劳皮去请医工嚟咧？只系两声咳嗽，唔需要。婢女都咁专业，都唔真系唔简单。都唔有好多人才，我最想见到周瑜，可惜老军师话佢咗播阳活练水军，迟下有排见啦。诸葛亮带领司马云信、崔州平拜见吴侯。咁多位有礼，请坐。在下先行告退。吴侯能够抽空接见我哋，实在深感荣幸。刘皇叔嘅亲笔书函，我先深感荣幸，所以我不敢怠慢，已经详细拜读。多谢吴侯重视，为咗成大事，刘皇叔肯让出义师盟主之位，我真系好佩服刘皇叔嘅胸襟。主公只系想康复汉室，拯救天下百姓。刘皇叔对百姓嘅仁心系我学习嘅好榜样，所以我一切都要以东吴百姓嘅意愿为先。如今东吴一片太平，相信老百姓都唔想再动干戈，所以结盟之时，我真系有负刘皇叔嘅厚望。有咁体恤百姓嘅明主，实在东吴百姓之福。但你曹操狼子野心，一旦挥军南下，东吴百姓就再冇太平盛世可享。结盟之事，刻不容缓。吴侯同你嘅谋臣商量下，听下佢哋意见。我哋喺度逗留几日，静待。不必，我公务繁多，恐怕再无暇招待几位。我会命人好好安排。明早送三位翻去江夏，你哋都喺度啊？瞓唔著咪出嚟唞下气咯。关师你都系，点瞓得着啊？主公对我哋寄予厚望，我哋就空手而回。我哋唔可以辜负主公，与其喺度唉声叹气，倒不如积极筹谋，再去游说孙权。你有办法？你嘅港南十八式入边，未有招拗烂脚嘅。
唉，你足智多谋，我嗰啲市井方法唔啱你风格嘅。为咗结盟，咩方法都要试，死缠烂打又好，拗烂脚又好。我哋贸贸然再去，为咗打动孙权，我哋唯有连江夏都奉上。但系我哋未向主公请示嘅噃。系咯。如果我哋结盟成功击败曹操，就可以夺回荆州。到时江夏就唔再重要，主公会明白。而家就去揾孙权。灯火通明，孙权尚未就寝噃。劳烦通传，诸葛亮有要事，叩见唔候。主公正在处理公务，无暇接见，请回啦。哎，你冇事嘛？又见晕啊？哇！点解你冇事啊？佢有病啊，成日无端端晕噶，快啲带佢见医工啦，唔系死人噶。我哋咧帮佢翻房攞药吓。哎，两位，请回啦。边个？任何人都唔可以打扰主公，请回啦。对唔住，失礼啦。偶像法谋，认啊！温州，谋，请先听我讲。我家主公去，乜都唔使讲。押佢两个奸奴，系谋要命啊！唔系啦，马妖主公已经系罪无可恕，令到主公投湖不中，就更加系死罪一条。请主公继续投湖，三年中系主公先做得到。咪住，等我比试过先认叻啦，都未见识过咩叫高手。等等，你投湖好了得嘅咩？了得过你九条街咁上下啦，我眯埋眼都三支全中啊！放开佢，我喺乡下有个朵。叫香港遊戲王，八歲稱霸牛頭角上村，15歲做埋西九龍遊戲小霸王，22歲攞埋亞太區遊戲王，點啊？唔信啊？唔信比試下啊！萬一我贏咗嘅，今晚嘅事當冇發生過。你根本冇辦法贏到我，睇下點。嗱，願賭服輸啊！我就前事不計，不過我有第二樣嘢想同你鬥。好啊，鬥咩？彈棋。咩嚟噶？哦 ，mini 高爾夫球 ，easy job 啦。請。都话依时好易中噶啦，你入到呢个洞再讲啦。呢个洞要转弯系有啲难度。耶！点啊？做咩面都红晒？到你咯。有请。你喺度高声大叫，你怕我呢个老人家耳仔聋听唔到，定怕入边嘅人听唔到啊？刘真，因咩事深宵到访？我同江夏刘皇叔嘅谋臣喺度商议紧政事。诸葛亮，司马云信拜见国太。我仲以为你又同班大臣通宵达旦，沉迷玩乐添。点会呢？啊！呢粒翡翠明珠系我专程由江夏带嚟，等吴侯知道翡翠明珠系几咁好睇。乜江夏嘅翡翠明珠竟然会靓得过我哋东吴咩？对唔住啊，娘亲，其实我哋喺度玩紧弹棋。仲谋，你系东吴之主，责任重大，唔系街上嘅孩童。而家已经三更半夜，你仲沉迷玩乐，试问你听朝早边有精神去处理公务呢？你兄长再三之事，绝对唔系好似你咁噶。佢识得分轻重，你要向你亡兄多啲学习啊！唉，生性啦，仔。估唔到中国几千年嚟，个个阿妈教仔嘅金句都系生性啦，仔。唉，
谂谂下，我都好挂住我阿妈。你哋睇唔睇到啊？头先孙权听到个娘亲嚟踢斗嗰阵啊，哇个样惊青到啊！万万想唔到，孙权咁沉迷于玩乐。若然唔系俾吴国太打岔，允信你继续同孙权玩，趁机可以再提结盟嘅事。鬼唔知咩，打铁趁热啊嘛，可惜啊摊冻晒。明日我哋就会翻江下，连打铁嘅机会都冇。诸葛军师，有缘再见。朋友，总会有缘分嘅。告辞。周伟请留步。主公想请几位多留一日。快见吴侯。寻晚娘亲打断庄国嘅敌局弹棋，我未出手，未算输。你我平手，你冇赢我，我亦都冇输。既然吴侯咁中意玩，我哋都唔翻江下住，等我教你玩一样新玩意，包你玩到停唔到手。真嘅？主公，我已经按照司马谋士嘅吩咐做好纸牌。唔系纸牌，系啤牌。呢个系咩游戏？呢个游戏叫锄大碟。总之，尽快出晒自己手上边嘅牌为之赢。剩十隻個雙炒，一隻都出唔到就三炒，雙炒即係輸雙倍，三炒就三倍，明唔明？芥轉直，梅花傾啊！嗯，贏啦！紅心傾，最後一張。鬼叫我哋有求於你咩？等你贏下開心下啦！大，大，大啊！葵仙六。我赢，咪住，再只葵扇倾咧？啊，只葵扇倾喺我度啊，眼大睇过龙添，只不过咧嗌咗大就冇得翻转头嘅。呢铺你好彩，李杰，你分明故意让我啫，你唔公平唔认真同我玩，我治你罪。啊，吴侯识路，好，公平公正公开，执位认真玩。啤三杰，又系我杰，九夫。咁好牌仲唔到我赢？大啊，点啊？冇 pair 啊？咁我出 pair 啦 ，pair jack。哦，我都出 pair女。大啊，我都大。哼，睇倾，大，点啊？到你啦！系啊，驿站，到你啦！边话冇 pair 啊 ？pair 烟，哇！拆牌啊！俾我讲中咗啊！哼 ，Paddy， 大，大，大啊！六七八九十。大，大，大啊！三条三，大，大啊！坚啊！啊，我铺牌咁靓，都赢唔到喎。因为我坚得仲好。就系我哋三个结盟做得好。周平兄抽到好牌，又遇当今嘅曹操，拥有百万大军，实力雄厚。不过因为我哋结盟成功，合刘备、孙权之力都可以扭转局势。若果孙刘结盟，就如今日嘅牌局一样，有机会以弱胜强，一举灭曹。游戏是游戏，我哋都专心打牌。你输最多，你洗牌。吴侯冇催我哋走，即系个心动摇紧。都系允信你机灵，想到同佢坐啲。咁佢中意玩啊嘛，咪陪佢玩咯。呢一个牌局真系同吴侯拉近咗好多，只要再加把劲，结盟在望。
我就話天生嗲王啫，估唔到個孫權都係天才型，一玩就上手，又好排品，唔簡單。誒，佢娘親仲叫佢跟佢阿哥學嘢，咁佢阿哥咪見到飛起。老君子。是主公送给你们的，不是送给我们，是输给我们，他愿到服输而已。是输又好，是送又好，主公是想你们明早回江夏可以有个交代。明早他输送我们回江夏？刚才提起结盟，你家主公并无抗拒，还以为其实刚才主公亦有问我结盟的意见，不过主公听完就算数，之后还绝口不提。唉，真是被你主公玩死。我早就讲咗，摸唔透主公心里面点谂噶啦。既然要做嘅，竟然做咗，唯有翻江夏。但系礼貌上，孔明都应该亲自向吴侯道别。主公而家喺神楼拜祭佢亡兄。同太夫人讲，我上咗香。系，主公。拜见吴侯，我哋嚟道别嘅，咁就同我问候刘皇叔。老君师，吴侯同佢嘅亡兄感情如何？手足情深，每逢初一十五都嚟上香，从无间断。但系刚才见吴侯上香嘅时候匆匆了事，连佢亡兄嘅神位都冇望到。咁唔尊重，点算手足情深啊？老君师，唔好怪云信率直。大家都聽到剛才吳侯上完香，叫徐松話俾吳國太知佢上咗香。咁即係交差啦，手足情深極有限。我哋主公真係好敬重佢亡兄，樣樣向佢學習，視佢為良師益友。呢樣係我親眼所見，亦係眾所周知。咁樣就令人費解嘞噃。喂，恕我多口問句啊，佢亡兄係咪叻佢好多噶？我嗰日聽過吳老太係咁講嘅喎。吳國太係咁認為，我哋主公自己亦咁以為。咁啊係啦。係咩咧？雲信，老軍師同我哋同一陣線，但算無妨。我知孫權點解咁中意玩遊戲，因為佢活喺佢亡兄陰影底下。所以想逃避陰影底下。我明白雲信的意思，吳侯覺得他大哥孫策太厲害，樣樣都不及得上他大哥。軍師果然跟我心神合一，中了。至於孫權呢，就跟我身世一樣，所以我 read 到他的 mind。 身世一樣，直頭感同身受。他有個叻過他的阿哥，而我有個叻過我的細佬。我細個讀書都唔差噶，試過考第三，喺阿爸阿媽面前都叫威過噶嘛。點知我細佬一讀小學就考第一，咁啱嗰年啊，我又發燒喎，考尾三。自此之後咧，佢就被捧到上天，我就變咗地底嚟。影響咁大，跟住我哋成績嘅距離咧就越嚟越遠。唉，咁我知道點都追唔上噶啦，咪索性唔讀書咯。跟住又咩都唔理，淨係玩，淨係打機。你呢種逃避？同吳侯喜歡玩遊戲逃避係同出一轍，冇錯。佢明知點都叻唔過佢噶啦嘛，咁咪玩第二樣俾佢咯。吳侯其實好有才幹，正如老君師所講，一聽到要拓展東吳、南征北討，佢就搖頭。今次我哋提出結盟，佢就好猶豫，因為佢擔心帶領東吳唔及佢亡兄孫策。佢驚失敗，所以情願按兵不動。的而且確，孫策孫將軍百戰百勝，功勳顯赫。雖然所有人冇講出口，但係心裏面都覺得主公唔及得佢。唔係喎，有人成日提住喎，阿吳國泰咪成日叫佢以亡兄為榜樣咯。我係吳侯啊，都會以不變應萬變啦。結盟嘅事冇希望啦，未必。同佢玩遊戲，我睇得出吳侯喜歡贏，好討厭輸。佢一個好勝心好強嘅人。但係一講到結盟打仗，佢就逃避，要佢落場先得㗎。都未必唔得嘅。你有計？
老君士，以你嘅睇法，论才干，吴侯比唔比得上孙策？我觉得有过之而无不及，因为两个我都跟随过。我都系咁睇，只要吴侯同意我同老君士嘅睇法就得。哦，要佢自己知道自己叻，走出阴影。拜见吴侯，都已经拜别咗啦，仲约本侯嚟做咩？如果讲结盟，孔明知道吴侯心意已决，只不过云信有个新游戏，想同吴侯切磋下。新游戏系我劲，我未话系我劲，赢咗嗰个就劲，赢咗好威，输咗好鸡，敢唔敢玩？点玩法？我劲即系打野战，同打仗一样，我哋分为三队争夺帅旗，抢到帅旗为之赢，抢到帅旗嗰个就系英雄。绿队队长系吴侯，黄队队长系诸葛军师，红队队长系我。每队队长带领四名队员，每人配备弓同十支箭做武器，箭头系圆嘅，冇杀伤力，但系包有颜料，射中就会留低记型。身体中箭嗰个唔可以再继续玩，如果有人犯规，即刻红牌出场。所有人都清楚玩法规矩啦嘛？清楚。边队英雄，边队狗熊，好快就知道。咩事啊？我哋玩殿后，由得佢两队懒叻斗快，佢哋实撞到噶。咁到时焗住打，你打我，我打你。咁我哋喺适当嘅时辰先至出手，到时撬埋对手，坐收渔人之利。好一招港男十八式嘅执死计就搞掂佢哋，到时夺帅旗做英雄。挂咗三件，即系加埋孙权军师，剩翻四件。各位，系时候执死鸡啦！我哋五个，佢哋四个，一个换一个，我哋都有一个剩，剩翻当然由我去攞帅旗啦。知道吗？知道。好，冲上去执死鸡，执啊！你见到结盟嘅好处啦，咁远奥运冠军都射我唔到啦，赢紧啊！赢啊！赢啊！咁远都中，捉你去验尿啦！得翻我哋，咁我哋可以决一高下啦！你冇箭啊！你输咗。你点知道我仲有箭？孔明一向好谨慎，我数住你只系射咗九支箭。好，我唔使射你啦。我知道你有数住我几多支箭，所以我就借咗我队员一支箭嚟备用。我赢咗，我赢咗，我劲，我劲。吴侯之勇相传，
贏得漂亮，孔明實在佩服。司馬謀士識得以日待勞，坐山觀虎鬥，收漁人之利，你都唔簡單啊！你兩個仲叻啦，識得玩結盟，都係多得你教我坐啲。都要吳侯活學活用先得噶。話時話，我真係估唔到咁遠你都射得中嘅。我自己都估唔到，人嘅能力有時連自己都會低估咗。諸位軍師，你話中係咪有咩玄機？聽講東吳第一神箭手，最遠亦只係喺80尺之外射中目標。吳侯剛才已經已超越咗，可以話係真正嘅百步穿楊。哇！吳侯你咁嘅樣嘅，東吳第一神箭手係邊個？係我過咗世嘅家兄。哦，孫策孫將軍，咁你咪仲勁過佢？我勁呢個遊戲真係好玩，令我回味無窮。呢個遊戲簡直激勵鬥志，激發潛能啊！啱，真係可以激勵鬥志，激發潛能。不過你哋提到結盟嘅事，我都要聽下所有大臣嘅意見。如果佢哋反對嘅話，都未必能夠成事。你係主公，唔係你話事，你想點就點嘅咩？主公接管東吳嘅時候年紀好輕，所以佢先興，臨終就嘱咐大臣輔政。咁多年以嚟，好多決策主公都係同大臣佢哋商量。東吳有今日嘅穩定局面，都係所有大臣嘅功勞。去到重要大事，我都要尊重佢哋嘅意見。應該嘅，應該係應該。不過，主公請恕老叔直言，群臣偏安多年，安穩度日。我知道大部分都唔敢輕言征戰，更何況結盟抗敵。主角軍師，你口才了得，或者你可以游說佢哋。好，就等孔明去游說。吳侯不便講嘅説話，孔明都可以據理力爭。主角軍師果然係明白事理嘅人。老軍師，即刻飛鴿傳書，召公瑾翻嚟參與其事。係。恕我多口問句啊，呢個公瑾好似好緊要咁，係咩大人物啊？就係周瑜，周都督。當日先興臨終前嘱咐我，內事不決問張超，外事不決問周瑜，所以結盟與否，周瑜他們的意見是舉足輕重。哇！諸葛軍師要說服咁多人，咁真係諸葛亮舌戰群儒。司馬謀士，你好文采，題目起得好。多謝你羅貫中，係你寫得好啫。朱贵军师，因为河道淤塞，周瑜周都督要改道而回，赶不及前来，我哋无需等。周瑜唔嚟，系啦。朱贵军师可以开始。当年刘皇叔投靠刘表，深夜山僻小园，人烟稀少，城池不坚，兵不经年，粮不计日。我哋如今嘅境况，只系一时。刘皇叔的仁义是长久不变，长板桥虽寡不敌众，但胜败乃兵家常事。当年汉高祖刘邦多次被项羽打败，然而在垓下一战终于取得最后胜利。刘皇叔虽然只有几千仁义之师，都尚且敢与曹操百万大军抗衡，但反观东吴兵精粮足，且有长江天险，竟然有人宁愿屈膝降曹，真系贻笑大方。降者易安，战者难保。但系当日蔡夫人同刘琮归顺后，亦被曹操杀害，可见归顺只会自招灭亡。东吴兵多将广，吴侯能干，群臣多谋，如今是该降抑或该战，相信大家心中有数。嗰班东吴大臣开头是头恶，听完军师讲之后咧就头耷耷。军师，你啲口才真系神级。孔明兄说话出自肺腑，听起嚟先至会咁有说服力嘅啫。咁咪掂硬啦。老军师点啊？系咪全部赞成啊？原先九成反对，而家一半赞成，一半反对，已经非常了得。
有几位好顽固嘅老臣都被诸葛军师说服，得一半半，未够票喎。如今咁嘅结果，吴侯会好为难。诸葛军师无需太过失望，因为仲有周都督未表态。外事不决，问周瑜。冇错，东吴可以安稳咁多年，都系周都督煲防有道、训练水军有成嘅功劳。连曹操都忌佢三分，唔敢贸然挥军南下。咁就啱啦，佢不嬲帮开你老细吴侯做嘢噶嘛。咁吴侯都想结盟，佢冇理由 say no 啫。况且训练得水军，梗系想打啦，唔系练得咁辛苦，选港南咩？周都督明日就会赶到翻嚟，结盟与否就取决周都督。各位请坐，周都督请各位稍后，筵席已经为大家准备紧噶啦。有咯。啊，都算识都啊，一边食一边倾，呢个周瑜都算有诚意。啊，啲大人物点都要摆下款噶，佢要立下马威，等我哋处于下风。在下周瑜有失远迎，抱歉抱歉，请坐。我哋东吴嘅菜偏甜偏腻，而你荆州嘅菜就偏辣偏咸。我担心你食唔惯，所以我就吩咐咗蒋善将啲菜式调教到接近荆州嘅口味。但系蒋善佢做得未够尽善尽美，我要自己亲自入厨房打点一切，重新再做，以至你自助，请见谅。周都督心细如尘，孔明佩服。待下知道本应该就系咁样，大家起筷请。啊，碟碟餸都唔同噶，连我中意食鱼都知啊。司马谋士喜欢食鱼，呢一味西湖醋鱼系为你而煮嘅。多谢多谢。崔谋士喜欢食辣，而诸葛军师就唔喜欢太甜嘅。招待贵客又岂可以唔知道贵客嘅口味呢？啊，食餐饭都调查得咁清楚，真系服晒你啊！诸葛军师，你哋系贵客之中嘅贵客。恭谨又点敢怠慢？素闻周都督学识渊博，天文地理、琴棋书画无所不识，真系要向都督讨教。客气客气啦。孔明嚟东吴，最想由你见识嘅就系东吴英雄豪杰嘅风流余韵，好似专诸，系我极其欣赏嘅。专诸刺吴王僚，用嘅系余长杰。专诸行刺成功，将残暴嘅吴王僚除去，换上仁厚嘅公子光。百姓得享太平，都趋往矣啦。事系往昔，精神系今日。抗暴礼仪句，人人皆应效法。残暴者，古有吴王僚，今有曹操。啊，我太疏忽啦。有佳肴，又岂可冇美酒呢？嗬，嚟，把酒嚟。你哋荆州有招章，我哋东吴就有吴礼，大家品尝下吴礼。嗯，好饮。吴礼嘅制法有五齐：饭齐、礼齐、案齐、提齐、沉齐，呢五个步骤，酒先至会酒色酒香俱全，味馨如花露。招章同吴礼其实同样都系封缸酒，封缸然后再滤清，之后再封缸，同出一源。所以东吴同荆州都可以话系同出一源。咁即系兄弟啦，兄弟应该一条心嘅，结盟就啱晒啦。唔知周都督对结盟有咩睇法？虽然方法系一样，但系吴礼嘅封疆日子要长达三年，比招章长得多。主公，拜见吴侯。大家无需多礼，本来我一早嚟噶啦，系张超一班大臣拉住我议事。唔紧要，仲有第二个局。冇错，第一局。输在下孤陋寡闻，呢种游戏我从来未玩过。唔识玩唔紧要，总之就其乐无穷。公瑾，你聪明绝顶，一学就识噶啦。三炒，三炒，三炒，我识炒人啊！我识炒人啊！炒人咁开心嘅，唔怪得主公话其乐无穷啦。
佳专业。大，大，大。佳专七。红心泪，大，大，大。佳专烟，最后一只啊，大，大，大。我赢，我赢，输十只。周道道，你出 pair 我咪赢咯，做咩唔出啊？我唔想你连续赢咁多铺啊嘛。哇，你哋真系靓仔。三四五六七，九十积累倾花。冇理由用四条碟打你花噶，我忍。大，大，大，四五六七八。头先花都唔打，冇理由而家出四条碟打你蛇噶，几大都再忍。大，大，云信未出个牌喎，守佢牌。大，三条三，我赢。真系有三条三？有冇搞错啊？揸四条碟都三炒。都啱嘅，同三个世上最叻嘅人玩，佢哋又识结盟，抵我输嘅。都督啊，我知道诸葛亮舌战群儒当日，河道根本并无淤塞。当日河道的确畅通无阻。点解都督要故意唔现身呢？知唔知乜嘢系围棋必胜之道啊？当然系自己下棋时嘅布局啦。自己嘅布局固然重要，但更重要的是连对方的布局都了如指掌。当日我不回柴桑，是故意试探下诸葛亮的实力。若然诸葛亮连一班大臣都说服不到的，我亦都无谓浪费时间去见他。都督高见。而且若果当日现身，就真的等同于要立即要为结盟的事表态。如今我反而可以进可攻，退可守。结盟与否，一切尽在我掌握之中。正如今日的棋局，一切胜负亦都在我掌握之内。都督果然厉害。谁和谁推弓引箭，伏于翻海？谁和谁痴心刻骨，但未敢爱？谁祈求腥风血雨再重花开？以血赤胆，从无可替代。横越长空与深海，任是归去有来，战马从一刹张开，以后必更精彩。岁月尘灰染于腮，故事总有你在。记住，如果要分开，再会。